रांची छात्र आंदोलन पर दिलीप घोष का हमला, राहुल गांधी और अभिषेक बैनर्जी पर साधा निशाना। बीजेपी नेता दिलीप घोष ने रांची छात्र आंदोलन को लेकर राहुल गांधी और अभिषेक बैनर्जी पर निशाना साधा। उन्होंने कहा कि राहुल गांधी दिल्ली के आंदोलनों में सक्रिय दिखते हैं, लेकिन रांची में उनकी भूमिका नजर नहीं आती है। दिलीप घोष ने ईडी गठबंधन के नेताओं के बयानों और आंदोलन में बाहरी लोगों की मौजूदगी पर भी सवाल उठाए। वहीं अभिषेक बैनर्जी के दिल्ली दौरे और विदेश यात्रा को लेकर भी उन्होंने तंज कसा। केस तो प्रतिदिन बाढ़छेই আরো হবে। মানুষ ভয়ে কথা বলতো না। ডায়মন্ড হারবার থেকেই সমস্ত মামলা আসবে। যারা অত্যাচারিত হয়েছে, যাদের লুট হয়েছে, দোকানপাট দখল হয়ে গেছে, তো ওনারই অনুপ্রেরণাই হয়েছে, তো ধীরে ধীরে সমস্ত সামনে আসবে। সুমিত রায়ের 4টে মামলার রক্ষা কবচ চেয়েও আজকে আবেদন, সবাই রক্ষা কবচ চাইছে। রক্ষা কবচ না, যারা কোর্টকে মানতো না, অস্বীকার করতো, আজকে কথায় কথায় কোর্টে যাচ্ছে কেন? ওরা রক্ষা কবচ, কোর্ট কতদিন রক্ষা কবচ দেবে? যে অপরাধ করেছে তদন্ত হচ্ছে, তথ্য সামনে এলেই কিছু রক্ষা কবচ থাকবে না। এ সাময়িক হয়তো একটু ওই জেরা থেকে তাকে অ্যাভয়েড করার জন্য এই ধরনের রাস্তা খুঁজে যাচ্ছে। মসজিদে মাইক খোলা নিয়ে প্রতিবাদে আজকে পথে নামছেন সিদ্দিকুল্লাহ চৌধুরী। যে সিদ্দিকুল্লাহ চৌধুরীর বিরুদ্ধে একাধিকবার নিজেরই যারা সমর্থক কর্মী তাদেরকে কন্ট্রোলে না রাখতে পারার অভিযোগ উঠেছে বারবার। এইসব কিছু লোক আছে উটকো হঠাৎ ভেসে ওঠে, তারা হেরে ভূত হয়ে গেছে। মানুষকে খেপিয়ে একদিন যে রাজনীতি করে এসছে, মুসলমান সমাজকে ঠিকানা নিয়েছিল এরা। মুসলমানরা গত 15 বছরে কি পেয়েছে একবার হিসাব করে হোক। কেন্দ্রের পাঠানো কিছু টাকা তাদেরকে ঘুষ দেওয়া হয়েছে, একটা স্টাইপেন্ড 2জনকে 3জনকে দেওয়া হয়েছে। তারা বাধ্য আজকে অন্যায় ঝান্ডার তলায় হাঁটতে। এখন তারা সবচেয়ে বেশি কনফিউজ, কোন ঝান্ডাটার তলায় হাঁটবেন, কোন ঝান্ডা হাতে নেবেন। সেজন্য মুসলমানরাও চিন্তাভাবনা করুন কাকে নেতা বলে মানবেন, যারা সত্যি তাদের সমাজের উন্নয়নে চায়, নাকি তাদের দিয়ে রুটি সেকে নিচ্ছে এরকম লোককে। ঝাড়খণ্ড আন্দোলন বা সিজেপি আন্দোলন কি ঝাড়খণ্ড উত্তপ্ত, কিন্তু ঝাড়খণ্ড নিয়ে কারোর মুখে কোনো কথা ইন্ডি জোটের মুখে তো কোনো কথাই নেই। দেখুন, ওখানে কোশ্চেন লিগকে নিয়ে ছাত্ররা আন্দোলন করছেন, আর তাদের সে অধিকার আছে। কিন্তু যারা দিল্লিতে নাটক করেছিল, রাজনৈতিক ড্রামা হলো ওখানে মন্ত্রীকে পদত্যাগ করার জন্য, তাদের কিন্তু মাঠে দেখা যাচ্ছে না। আমার তো মনে হয় এটা ছাত্রদের আন্দোলন করার অধিকার আছে, তারা করেই থাকেন। কিন্তু এই তারা দালাল ছিল ছাত্রদের নাম করে, লোককে বোকা বানিয়েছে, তারা এক্সপোজ হয়ে গেছে এই সুযোগে। রাহুল গান্ধী তার বিবৃতি দিলেন, ছাত্রদের পক্ষে বিবৃতি দিলেন, কিন্তু দিল্লিতে তিনি পৌঁছে গেছিলেন, ঝাড়খণ্ডে আসার সময় হলো না। না, সেই জন্য আসবেন, হয়তো জবাব তো দিতেই হবে, দিল্লি হোক আর ঝাড়খণ্ডই হোক। এই যে ছাত্রদের খেপিয়ে যারা রুটি সেঁকেছে রাজনীতির, তাদেরকে জবাব দিতে হবে সমাজের সামনে। না, এটাই জিজ্ঞাসা যে দিল্লিতে গরম স্ট্যান্ড নরম, এর কারণটা স্ট্যান্ড পয়েন্টটা। কারণ তাদের সরকার আসলে কোনো না কোনোভাবে নরেন্দ্র মোদীজিকে টার্গেট করতে হবে। আর বিদেশি গডফাদারদের অঙ্গুলি হেলনে অর্থে এই সমস্ত কিছু হচ্ছে, তো নরেন্দ্র মোদীকে কোনো না কোনোভাবে টার্গেট করার মাধ্যমে করার চেষ্টা হচ্ছে। কিন্তু এখানকার জনতা খুবই সজাগ, তারা খুবই অভিজ্ঞ। গণতন্ত্র আজকে নয়, আমাদের এখানে যুগ যুগ ধরে আছে। আর সেই গণতন্ত্রকে কেউ যদি বিভক্ত করতে চায়, ক্ষতবিক্ষত করতে চায়, সাধারণ মানুষই ঢাল হয়ে দাঁড়াবে। বলছি, যন্তর মন্তরের যে মূলত ছাত্র আন্দোলনের বার্তা দিয়েছিল এবং রাস্তায় নেমেছিল ওই নেহা, আজকে কলকাতায় আসছে। নেহা বোরা আজকে কলকাতায় আসছে, সে ছাত্র আন্দোলনের বার্তা দিতেই। অভিযোগ উঠছে যে উনি কোনো মঞ্চ পাননি, কারণ ওনারা মঞ্চ চেয়েছিলেন, বিভিন্ন কারণ দেখিয়ে সেই মঞ্চের পারমিশনটা শেষ পর্যন্ত এই যে নেতার নেত্রী হয়, যার পিছনে লোক থাকে, তার মঞ্চ লাগে না, রাস্তাই তার মঞ্চ। এরা তৈরি করা নেতা, তৈরি করা মঞ্চ, তৈরি করা মিডিয়া দিয়ে নেতা হয়। আমরা দেখেছি কমিউনিস্টদের যে অনুযায়ী আন্দোলন হতো ওখানে, আর ওখান থেকে নিয়ে এসে এখানে ভোটে লড়ানো হতো। এটা করা হয়েছে, তারা কোথায় গেল আজকে? এই যে হঠাৎ ক্রিয়েটেড নেতা রাতারাতি হয়ে যায় না, মানুষ তাদেরকে স্বীকার করে না। এটা গোটা কলকাতা জুড়ে গতকাল উত্তর কলকাতা স্পেশালি ভয়াবহ অবস্থা হয়েছে, তাদের ভেসে গিয়েছে রীতিমতো প্লাবিত। প্রশ্ন হচ্ছে এটাই যে বোর্ড ভেঙে চলে যাওয়া, তড়িঘড়ি করে চলে যাওয়া, তার ফল কি ভুগতে হচ্ছে এখন মানুষকে? দেখুন, প্রত্যেক বছর আগস্ট সেপ্টেম্বরে বৃষ্টি হয় আর এই দুর্দশা হয়। এটা কোনো শর্টকাট সমাধান নেই। যত শহর, খালি কলকাতায় কেন বলছেন, বাকি শহরগুলো দেখুন দুর্দশা কী চলছে চারিদিকে। আর ড্রেন বন্ধ করে, পুকুর বন্ধ করে, মানুষের অবস্থা দুর্বিষহ। টাকা পয়সা দিয়ে জোর করে পারমিশন করে নিয়ে বাড়ি করে নিয়েছে। যে পুকুরগুলোতে জল জমা হতো সেই পুকুরগুলো নাই, বাইরে বেরোবার ড্রেন নাই, এবং পুরো শহরকে গ্রামাঞ্চলে বড় বড় বাড়ি করে পঞ্চায়েতের আইনের সুযোগ নিয়ে, কোনো আইন ছিল না,
আমরা নতুন আইন বানাচ্ছি পঞ্চায়েতে, যাতে এই ধরনের বদমাইশি না হয়। তো গ্রামের পঞ্চায়েতে বড় বড় বাড়ি করে, মানে এই যে রুরাল আর আরবানের মাঝখানে একটা শব্দ চালু হয়েছে, রারবান। সেই রারবান এলাকাটা যথেচ্ছ বাড়িঘর, বড় বড় ফ্ল্যাট করে রাস্তা আটকে থাকে, কোনো ড্রেন নেই, কোনো রাস্তা নেই। আমাদের পঞ্চায়েত বিভাগে পঞ্চায়েত এলাকায় বাড়ি করলে তার জন্য কোনো আইন ছিল না, এক পাতার একটা খালি নির্দেশিকা ছিল। একাধিক রাজ্যেতে এই ধরনের আইন তৈরি হয়েছে, কারণ গ্রামের দিকেও আজকাল বড় আবাসন তৈরি হচ্ছে, ফ্ল্যাটস তৈরি হচ্ছে, সেটা কন্ট্রোল করতে হবে। সেজন্য আমরা বিভিন্ন রাজ্যের আইনকে স্টাডি করে আর একটা আইন তৈরি করেছি, সেটা খুব সিস্টেমে দেওয়া হয়েছে, ফাইন্যান্স পর্যন্ত গেছে। খুব তাড়াতাড়ি আমরা রুল নিয়ে আসছি, যাতে ঠিক শহরের মতোই সমস্ত আইন কানুন করে ওখানে বাড়ির পারমিশন পাওয়া যাবে। কিন্তু দিলীপদা, একদিকে রাস্তাঘাটের অবস্থা খুব খারাপ, ভাঙাচোরা, তার মধ্যে যে কোনো বৃষ্টিতেই জল জমছে। এই যে 3-4টে বড় বৃষ্টি হলো, কোনোটাতেই জল সরছে না। এতে তো সাধারণ মানুষের, সরকার, নতুন যে সরকার, তার উপর যে প্রত্যাশা, ধাক্কা খাচ্ছে না। বিভিন্ন ঘটনা আমরা জানি। আমফানে 7 দিন জল ছিল, রাস্তা বন্ধ ছিল, সরকার বলেছে 7 দিন আগে কিছু হবে না। কলকাতায় বৃষ্টি হলে আর গঙ্গায় যদি বান আসে বা জোয়ার আসে, তখন জল নিকাশি ব্যবস্থা ঠিক হয় না, গঙ্গাই আমাদের মাধ্যম। এটা প্রায় হয়ে থাকে, 2-3 ঘন্টা ডুবে যায়। গত বছর আমরা দেখেছিলাম দক্ষিণ কলকাতায় বহনীপুর থেকে আরম্ভ করে বালিগঞ্জে কি ভয়ঙ্কর পরিস্থিতি হয়েছিল। কলকাতার অভিজ্ঞতা নতুন নয়, ঠনঠনিয়া কালীবাড়ি এলাকায় বিস্তীর্ণ এলাকা জল জমে একেবারে কল স্ট্রিট পর্যন্ত। তো এইগুলোর স্থায়ী সমাধান করতে হবে ধীরে ধীরে, পুরো প্ল্যান করে, মাস্টার প্ল্যান করে। পুরনো ড্রেন, আন্ডারগ্রাউন্ড যে ড্রেন, সেগুলো জমে গেছে, বৃষ্টিটাকে পরিষ্কার করা উচিত, এবং স্থায়ী সমাধানের জন্য রাস্তা বার করতে হবে, খালের সঙ্গে সম্পর্ক বার করতে হবে। আমার মনে হয় এটা যারা ইঞ্জিনিয়াররা আছেন, দরকার হলে আন্তর্জাতিক স্তরের যারা এক্সপার্ট আছেন তাদের সহযোগিতা নিয়ে স্থায়ী সমাধান করা হোক। একটা বৃষ্টি লোক কাটিয়ে দিতে পারে, এত বছর চলেছে, কিন্তু পরের বার থেকে যাতে এর কোনো সমাধান হয় রাস্তা দেখা উচিত। বিরোধীরা পশ্চিমবঙ্গে বৈধ ভোটারদের নাম দ্রুত ভোটার তালিকায় অন্তর্ভুক্তির জন্য এসআইআর ট্রাইব্যুনাল গঠনে আজকে মামলা হয়েছে। আজকে দ্রুত যাতে শুনানি হয়, এবং অধীর রঞ্জন চৌধুরী এই মামলাটা করেছে যাতে বৈধ দেখুন, ভোটার এক নাম। সময় যখন এসআইআর এখানে লম্বিত হয়ে গেছিল টিএমসি চক্রান্তে, 228 জন না কত জজকে বাইরে থেকে ম্যাজিস্ট্রেট নিয়ে এসে এখানে ইমার্জেন্সিতে করা হয়েছিল। তারপরে কয়েক লাখ নাম বাদ থেকে গেছে, সেই সিস্টেম চালু হচ্ছে, ধীরে ধীরে সবাইকে এর মধ্যে ইনক্লুড করা হবে। লাস্ট কোশ্চেন, সেটা হচ্ছে এনসিপিআর 20 জন সাংসদের সাংসদ পদ খারিজের জন্য আজ অভিষেক বন্দ্যোপাধ্যায় লোকসভা স্পিকারের সঙ্গে দেখা করবেন। দেখুন, আইন ঠিক আছে, 2/3 যদি একদিকে হয়ে যান সেটাই পার্টি হয়ে যায়। এখন ওই এক্সারসাইজ করেই সময় কাটিয়ে নিজের সমর্থকদের একটুখানি উৎসাহ দিচ্ছে না। হিন্দি। दो वर्ल्ड क्लास ब्रांड्स, एक भरोसेमंद नाम। जीप, प्रीमियम ड्राइविंग का अनुभव, हर रास्ते पर दमदार परफॉर्मेंस। सिट्रॉन, स्मार्ट टेक्नोलॉजी और प्रीमियम कंफर्ट। अब एडवेंचर हो या कंफर्ट, आपकी एक ही मंजिल है। कीसंस जीप एंड सिट्रॉन, 2.5 माइल, सेवोक रोड, सिलीगुड़ी। तो कल झारखंड में एक आंदोलन हुआ जहां पर छात्रों ने असेंबली जाने की कोशिश की, वहां पर टीआर गैस और पानी का छोड़ा गया उन लोगों पर। छात्रों का आंदोलन झारखंड में तो लगातार चल रहा है और सारे विद्यार्थी रास्ता में उतरे हैं। कोई राजनीतिक ढंग से किसी और प्रकार से उनको ना मोटिवेट किया, वो छात्रों का हित में लड़ रहे हैं। लेकिन जिन्होंने दिल्ली में इस प्रकार ड्रामा किया था, उनका कोई उपस्थिति हम लोग नहीं देख रहे हैं। और विद्यार्थियों का अधिकार है अपना भविष्य के लिए लड़ने के लिए। जिस सरकार उसको सुरक्षित नहीं कर पा रहा है, उसको तो जवाब देना पड़ेगा। दिल्ली में एक राहुल गांधी का स्टैंड पॉइंट है और झारखंड में राहुल गांधी को कोई नहीं देखा। देखिए, कांग्रेसी राजनीति का ही यही विशेषता है, हर प्रदेश में हर आदमी के साथ अलग ढंग से वो बात करते हैं, उनके साथ डील करते हैं। मालूम होगा आप लोगों को, हमारे देश में कृष्णा कावेरी जल को लेके काफ़ी कंट्रोवर्सी होता था। दोनों राज्यों में कांग्रेस का सरकार होते हुए कभी सुलझते नहीं थे, यही राजनीति था। माननीय अटल बिहारी वाजपेयी प्राइम मिनिस्टर बनने के बाद दोनों पक्ष को बुलाया, बातचीत किया, एक दिन में समाधान हो गया। तो समाधान करना नहीं, समस्या निर्माण करना कांग्रेसी राजनीति है। इसलिए हर जगह जाके लोगों को उकसा करके रोटी सेकने का प्रयास करते हैं, लेकिन देखिए फिर भी धीरे धीरे सिकुड़ रहा है कांग्रेस। राहुल गांधी लोकसभा में आके कहते हैं कभी नीट पे बात किया जाए, उसके बाद उन लोग कहते हैं कि चंदा चोरी पे बात किया जाए। कभी भी आज तक किसी भी पॉइंट पे चर्चा नहीं हुई है। किसी मुद्दे पर राहुल गांधी बात नहीं करते हैं। अनप शनप और कोई कुछ बोल देता, उसको लेकर स्टेटमेंट दे करके थोड़ा सा पॉपुलर होने का प्रयास करते हैं। असली मुद्दे पर कभी नहीं आते हैं और डिबेट पर कभी नहीं आते। जेपी नड्डा ने कहा है कि अगर उनको मुद्दे पे लड़ना है या बातचीत करना, चर्चा करना है तो पार्लियामेंट में आए, पार्लियामेंट के बाहर। सरकार की तरफ से बार बार बोला जाता है, कोई भी आंदोलन रास्ता में कर रहे हैं, आइए ना, लोकसभा खुला है, सरकार मिलने को तैयार है। माननीय नड्डा जी और बाकी लोग कॉकरोच वालों से भी मिले, बातचीत किए
और जो नेता बीमार थे उनको जाके हॉस्पिटल में देख मिले। सरकार का जो जिम्मेदारी वो करते हैं, लेकिन जिनको उत्पात ही करना है उनको तो क्या समझाएं। ये उत्पाद से याद इंडिजोट के जो नेता लोग हैं वो कह रहे हैं कि कल जो रांची में घटना घटी है उसमें कई बाहर के आदमी आए थे जो उत्पाद कर रहे थे रैली में। नहीं, सरकार बोले कोई भी तो कोई अगर है तो उसको पकड़ के कानून के सामने लाना सरकार का काम है। दिल्ली में वो सब साफ हो गया ना, सब देख लिए कौन था। तो यहाँ भी कोई ऐसा करेगा तो उसके साथ व्यवहार वैसे ही करना चाहिए। और अभिषेक बनर्जी आज इस लोकसभा स्पीकर को ये 20 जो एनसीपी के नेता हैं एमपी है उनसे टीएमसी उनके नेता अभी ही कोर्ट कचहरी कानून पे रहेंगे, क्योंकि सरकार जाने के बाद पार्टी ही खत्म हो गई है। अब कानून का बात लेकर के अपने समर्थकों को थोड़ा सा दिलासा दिलाएंगे, थोड़ा सा उत्साह उनको थोड़ा हताश निराश लोगों को थोड़ा सा दिलासा देंगे। 20 सूटकेस लेकर अभिषेक बंदोपाध्याय विदेश जा रहा है, क्या बताएंगे आप? पता नहीं 20 सूटकेस में क्या है। भारत की राजनीति में सूटकेस का मामला तो हमेशा चला है। अम्मा दक्षिण भारत से दिल्ली आई थी 28 सूटकेस लेके 2 गाड़ी में सरकार गिराने के लिए, वो भी हम लोगों ने देखा है। और हर्षवर्ध मेहता ने 2 करोड़ रुपया सूटकेस में लेके गया था और कोई माना नहीं तो उन्होंने सबके सामने वो डेमो भी दिया था। तो सूटकेस राजनीति तो चलते आ रहा है, लेकिन इसमें इमिग्रेशन है, बाकी है, सब देखेंगे क्या है, जरूरी चीज़ें हैं क्या ही नहीं। थैंक यू। पंजाब स्टेट गियर राखी बम्पर पहिलो पुरस्कार 7 करोड़ गारंटी। टिकट 500 रुपया। पहिलो पुरस्कार बिक्री भय का टिकट बाटा 29 ऑगस्ट। पंजाब स्टेट गियर राखी बम्पर 2025 में 7 करोड़ विजेता कृष्ण गोपाल के तपाईं हो यशपालीको करोडपति। केही सम्बन्धहरू शब्दले होइन उपहारले सम्झना योग्य बन्छन्। यही अनुभूतिको नाम हो मोमेन्ट्स, जहाँ तपाईले पाउनुहुनेछ एक्सक्लुसिभ सिल्भर प्लेटेड आर्टिफ्याक्ट्स, दिव्य भगवानका मूर्तिहरू, एलिगेन्ट क्रकरी, लग्जरी होम डेकोर र बेस्पोक विवाह निमन्त्रणाहरू जुन जीवनभरका अमूल्य सम्झना बन्छन्। बेबी गिफ्टिङ, कर्पोरेट गिफ्ट्स, विवाहका फेभर्स वा पर्सनलाइज्ड सिर्जनाहरू, हरेक उपहारमा झल्किन्छ उत्कृष्टता, सौन्दर्य र तपाईको आफ्नै पहिचान। मोमेन्ट्स लग्जरीलाई नयाँ परिभाषा दिने, हरेक उपहारलाई उत्कृष्ट कृतिमा रूपान्तरण गर्ने। हर सफर सिर्फ मंजिल तक पहुंचने का नाम नहीं, यादें बनाने का नाम है। जीप, दमदार परफॉर्मेंस, मजबूत बिल्ड क्वालिटी और हर रास्ते पर बेहतरीन भरोसा। सिट्रॉन, प्रीमियम कंफर्ट, स्मार्ट टेक्नोलॉजी और शानदार वैल्यू फॉर मनी। 30 वर्षों के भरोसे के साथ कीसन्स जीप सिट्रॉन, नॉर्थ बंगाल और सिक्किम के अधिकृत डीलर। सेल्स, सर्विस और जेन्युइन स्पेयर पार्ट्स, सब कुछ एक ही छत के नीचे। आज ही आइए कीसन्स जीप सिट्रॉन, 2.5 माइल सिलीगुड़ी। हर सफर भरोसे के साथ। Luxentra designed my modular kitchen and my walk-in wardrobe. Meet our designer today at Luxentra Siliguri.